హలో మచా, అందరికీ నమస్కారం అండి. మా కాలేజ్ స్టార్ట్ అయిన తర్వాత ఈ రోజు ఫస్ట్ ల్యాబ్ అయితే జరుగుతుంది అనమాట. మాకు ఈ రోజు ల్యాబ్ లో అయితే మాకు శాండ్ మోల్డింగ్ గురించి అయితే చెప్తున్నారు. సార్ ఉన్నంతసేపు కామ్ గా ఉన్న నారాయణ సార్ టెల్లాడో లేడో మనోడు ఓవర్ యాక్షన్ చూడండి. ఇవే తగ్గించుకుంటే మంచిది. అందరూ ఆ శాండ్ ని బీట్ చేసేది ఒక ఎత్తు అయితే మా అజయ్ గారిని చూడండి. నాకైతే వాడు ఆ శాండ్ ని బీట్ చేసేటప్పుడు మైండ్ లో ఇదే మ్యూజిక్ రన్ అవుతుంది. ఆ ఎక్స్పెరిమెంట్ మీద లైట్ గా ఇసుకని స్ప్రింకిల్ చేయమని మా సార్ చెప్తే రా చిరంజీవి స్టైల్ ఒకటి ఉంది అని చెప్పని మా రేవంత్ అంటున్నాడు. దాన్ని చూసి నేను కూడా వేస్తా ఉన్నాను రా అని చెప్పని మా నివాస్ అంటున్నాడు. సరిపోయారు ఇద్దరును. సాగుతుంది మీకు అలాగా. ల్యాబ్ అంతా మేమందరం గలబా చేస్తుంటే మా అలీబాయ్ మాత్రం గమ్ముగా ఉన్నాడు. నాకు అర్థం కాలేదు సార్. మా ఫ్రెండ్ నారాయణ గారు బాలయ్య సిగ్నేచర్ ఒకటి ఇస్తాను వీడియో తీరా అంటున్నాడు. ఇంక ల్యాబ్ అయిపోయేసరికి మా చేతులు చూడండి ఎట్లా ఉన్నాయో. అదనమాట మ్యాటరు. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. వర్షం మన లాపుద్దా